สวัสดีค่ะสวัสดีครับ Guten Abend Martin Guten Abend Karagott Na Wie ist das Wetter heute Oh es ist schön und es ist nicht zu heiß ค่ะอาจารย์มาร์ตินถามดิฉันนะคะว่าวันนี้อากาศเป็นอย่างไรบ้างนะคะตามธรรมเนียมฝรั่งซึ่งดิฉันก็ตอบว่าอากาศดีแล้วก็ไม่ร้อนจนเกินไปค่ะถ้าคุณผู้ชมเห็นด้วยกับดิฉันนะคะก็จะต้องตอบเหมือนกันว่า Ja es ist sehr schön und nicht zu heißค่ะแล้วเมื่อผ่านพ้นเรื่องอากาศไปแล้วนะคะดิฉันและอาจารย์มาร์ตินก็ขอนำคุณผู้ชมเข้าสู่รายการสนุกกับภาษาเยอรมันในภาพยนตร์ชุดฟาสต์อีกครั้งหนึ่งนะคะซึ่งเป็นการสอนภาษาเยอรมันทางโทรทัศน์สำหรับผู้ที่เริ่มต้นเรียนภาษาเยอรมันหรือผู้ที่มีพื้นความรู้มาบ้างเล็กน้อยนะคะประกอบกับการสอนตามศูนย์ศึกษาต่างๆซึ่งสถาบันเกอเทจัดขึ้นด้วยนะคะท่านที่สนใจจะเข้าศึกษาในรายการนี้หรือจะซื้อหนังสือคู่มือคำศัพท์พร้อมทั้งแบบฝึกหัดนะคะกรุณาติดต่อสอบถามได้ที่สถาบันเกอเทสำหรับวันนี้ตอนเรามีชื่อว่าอะไรคะอาจารย์ Der Planet der Adjektive ค่ะเรื่องของโลกแห่งคำคุณศัพท์นะคะซึ่งก็คงจะมีสีสันมากมายเลยก่อนอื่นเราคงจะต้องไปพบกับยากะกันนะคะครับ Wir fliegen mit Jagak zum Planet der Adjektive Kommen Sie mitHier ist es ja kalt. Eis, Schnee, kein Hotel, kein Kino und kein Restaurant. Jagak, tu etwas. Bitte, Jagak, es ist kalt. Super, hier ist es warm.Oh, wir sind in der Sahara. Oh, es ist wahnsinnig heiß hier. Ja, ja, es ist sehr heiß. Hast du Wasser? Wasser? Woher soll ich bitte Wasser haben? Das weiß ich nicht. Ich frage ja nur. Öl? Öl? Nein, danke. Ja, die Wüste lebt. Was hat er gesagt? Öl, Öl. Wir brauchen Wasser und nicht Öl. Stimmt. Komm, Jagak. Ja, es ist heiß. Wasser.Klein. Groß. Langsam. Schnell. Martin.Bin ich freundlich? Bin ich nett? Oder bin ich böse? Ja, du bist freundlich. Du bist nett. Du bist nicht böse. Danke. คุณผู้ชมคะคำคุณศัพท์ต่างๆนี่นะคะจะมีสีสันมากเลยนะคะโดยเฉพาะอย่างยิ่งถ้าเกิดว่าเราไปนำไปใช้เปรียบเทียบกับคำตรงข้ามนะคะสำหรับตอนนี้คุณผู้ชมลองฟังคุณไมเคิลดูนะคะว่าจะมีคำคุณศัพท์ใหม่ๆอะไรมาแนะนำกับเราบ้างค่ะ What did I tell you? The planet of adjectives is a fascinating place, and there are literally thousands of words you can use to describe people and things. For example, Zawa, Zeus, Leicht.Schwer. Billig. Teuer. All wonderful opposites that you can use every day, particularly when you're comparing things. Diese Uhr ist billig. Diese Uhr ist teuer.
And this is where we need the demonstrative pronouns. We use these words to identify a specific object or person. But let's take a look at a few examples. Diese Frau ist klein. Diese Frau ist groß. Dieser Mann ist dick. Dieser Mann ist dünn. Dieser Bleistift ist lang. Dieser Bleistift ist kurz. Dieser Schuh ist neu. Dieser Schuh ist alt. Diese Teller sind ganz. Diese Teller sind kaputt. Diese Banane ist grün. Diese Bananen sind gelb. Dieser, diese, dieses. These are the singular forms of the demonstrative pronouns. And all the plurals are the same. Diese. But try it for yourself. Give all the objects in your room the correct demonstrative pronoun. Dieser Tisch ist rund. Dieses Hemd ist schön. Dieser Stuhl ist unbequem. Diese Uhr ist billig. And that's the best way to learn the words properly. Hast du das verstanden, Karakot? Ich glaube ja. คุณผู้ชมคะคำว่า dieser, dieses แล้วก็ dieser นี้นะคะเป็นคำสรรพนามชี้เฉพาะนะคะที่เราจะใช้ระบุสิ่งของต่างๆหรือคนนะคะที่จะบอกว่าคนโน้นคนนี้หรือว่าสิ่งของชิ้นนั้นชิ้นนี้นะคะซึ่งเช่นเดียวกับในภาษาไทยนะคะนอกจากนี้นะคะท่านที่มีหนังสือคู่มือยังอาจจะดูประกอบไปได้นะคะเปิดดูที่หน้า44เลยค่ะก่อนอื่นเราจะต้องนำสิ่งที่เราเรียนแล้วนะคะมาใช้ดูนะคะอาจารย์มาร์ตินครับ Kannst du uns einige Übungen zeigen? Ja, ich gebe Ihnen einige Beispiele. Dieser Tisch ist klein. Dieser Tisch ist klein. Dieser Mann ist klein. Dieser Mann ist klein. Dieses Buch ist dick. Dieses Buch ist dick. Dieses Kind ist dick. Dieses Kind ist dick. Diese Melone ist süß. Diese Melone ist süß. Und diese Frau ist hübsch. Diese Frau ist hübsch. Danke. อาจารย์คะแล้วถ้าเกิดเป็นการใช้พหูพจน์ล่ะคะจะมีฟอร์มเดียวหรือว่าจะต้องมีหลายฟอร์มตามเพศคะมีฟอร์มเดียวฟอร์มเดียวเท่ากับรูปแบบเฟมินีนครับ Diese ใช่ไหมคะ Diese ครับค่ะคุณผู้ชมคะเมื่อเราใช้สรรพนามนี้นะคะเป็นการบอกถึงพหูพจน์นะคะเราจะใช้คำว่า Diese เพียงคำเดียวนะคะเช่นเดียวกับ Article die ซึ่งเราใช้ในการชี้เฉพาะนะคะนอกจากนี้นะคะเราก็จะต้องไปเรียนถึงเรื่องของการใช้สรรพนามแสดงความเป็นเจ้าของกันนะคะซึ่งจะไปพบกับคุณไมเคิลกันเลยค่ะครับ Yes in our world it's sometimes really important to differentiate between mine and dein Here you can see all the possessive pronouns at once If the word refers to a feminine object we stick an a on and the same form is used for all plurals Right Now it's time to go and put all we've learned into practice. Wir fliegen zurück auf unsere Erde. Deine Tasche ist schön. Ja, meine Tasche ist schön. Sag mal, Karakot, ist das deine Uhr? Und ist das dein Buch? Ja. Das ist meine Uhr und das ist mein Buch. Hm. Oh, Martin, wir müssen gleich gehen. Moment. Das ist meine Uhr und das ist
mein Buch. Oh, entschuldige. Das sind nicht meine Sachen. คุณผู้ชมคงจะเห็นความสำคัญของคำสรรพนามที่แสดงความเป็นเจ้าของแล้วนะคะสำหรับการใช้ก็ไม่ค่อยจะยุ่งยากนะคะเราจะต้องดูที่บุรุษสรรพนามหรือผู้ที่เป็นเจ้าของเป็นหลักนะคะหลังจากนั้นก็ดูที่เพศของคำนามหรือสิ่งของที่ตามมานะคะเพื่อที่จะเลือกใช้ให้ถูกต้องค่ะสำหรับวันนี้เราก็เรียนเรื่องไวยากรณ์กันมามากพอสมควรแล้วนะคะคุณผู้ชมก็อย่าลืมทบทวนคำศัพท์ต่างๆด้วยนะคะแล้วตอนนี้ก็ถึงเวลาที่เราจะกลับสู่โลกมนุษย์และก็ท่องเที่ยวกันไปต่อในเยอรมนีนะคะหลังจากนั้นก็จะเป็นภาพยนตร์ตัวอย่างตอนต่อไปค่ะแล้วสำหรับวันนี้เราทั้งสองคนคงจะต้องกล่าวคำอำลาแล้วนะคะ Auf Wiedersehen Auf Wiedersehen Tschüss Bis zum nächsten Mal Düsseldorf นครที่เป็นศูนย์รวมของแฟชั่นเยอรมันผ้าลวดลายแปลกตาการออกแบบยอดนิยมใช้ได้ทุกยุคทุกสมัยการตัดเย็บประณีตแฟชั่นเยอรมันเป็นที่นิยมทั่วไปนักออกแบบมีชื่อหลายคนก็อยู่ที่เมืองดิสเซลดอร์ฟนี้เมืองนี้เป็นศูนย์รวมแฟชั่นมีจำนวนประชากรถึง 600,000 คนชาวเมืองก็รู้จักวิธีโชว์ตัวเองดีทีเดียวนะครับลองดูภาพนี้แถวบริเวณเคอร์นิกส์แอลเลย์หรือที่เรียกว่าเคอร์ดูนะครับเป็นถนนใหญ่ดูหรูหราสำหรับช้อปปิ้งกันให้จุใจมีความยาวถึง800เมตรสินค้าเป็นประเภทชั้นยอดทั้งนั้นณที่นี้บรรยากาศการแสดงก็ซ้ำแล้วซ้ำเล่านักแสดงก็เพียงแต่ต้องการมาเที่ยวดูแล้วก็ให้คนอื่นดูเขาด้วยในขณะเดียวกันดิสเซลดอร์ฟยังเป็นเจ้าภาพจัดนิทรรศการแฟชั่นเสื้อผ้าเรียกว่าอิเกโดที่ใหญ่ที่สุดในโลกถึงปีละ6ครั้งด้วยกันนักออกแบบชื่อดังและผู้ผลิตที่มีชื่อเสียงทั้งหลายในโลกแห่งแฟชั่นก็ต้องมาออกงานที่นี่ณบริเวณงานอิเกโดนี้มีการแสดงแบบเสื้ออย่างรวดเร็วและต่อเนื่องแฟชั่นก็หมายถึงธุรกิจอย่างหนึ่งและถ้าใครสามารถทำให้ผู้ชมประทับใจได้ก็หมายถึงความมีชื่อเสียงระดับอินเตอร์นั่นเองอย่างน้อยก็ช่วงหนึ่งนะครับนั่นก็หมายถึงว่าปีหน้าแฟชั่นก็จะเปลี่ยนโฉมหน้าไปอีกแล้วนะครับแต่ที่ยังคงทนอยู่ทุกยุคทุกสมัยก็คือสาวน้อยชาวเยอรมันที่ผมจะแนะนำให้คุณผู้ชมได้รู้จักกันในช่วงท้ายนี้แหละครับเวทีของเธอก็คือผาหินริมฝั่งแม่น้ำไลน์เธอคือโลเลไลน์ครับความสวยงามของเธอทำให้ชายหนุ่มทั้งหลายตกหลุมรักยกเว้นชายที่เธอหลงรักกลับไม่ได้รักเธอเธอจึงกระโดดหน้าผาตายที่แม่น้ำรายนี้เคลเลอร์เมนส์เบรนทาโนกวียุคโรแมนติกเป็นผู้แต่งนิยายโศกเรื่องนี้และไฮเนริชไฮเน่เป็นผู้รังสรรค์ร้อยกลองและกลายเป็นเพลงพื้นเมืองที่มีชื่อเสียงในที่สุดเพลงโลเลไลนี้เองที่หลวงให้ชาวเรือเคลิบเคลิ้มพาเรือไปชนหน้าผาและจมลงในที่สุดปัจจุบันนี้หน้าผาโลเลไลเป็นจุดที่นักท่องเที่ยวนิยมไปเที่ยวกันมากThank you.
ein großes Dankeschön an Nancy und Manu, unsere beiden Pantomimen. So ein Pantomime hat's natürlich gut. Der kommt ganz mit seiner Gestik aus, mit der Mimik. Das sind Clowns, Artisten, das sind Komiker. Ja, die müssen natürlich nicht die deutsche Sprache lernen. Wir tun uns da ein bisschen schwerer. Und ich bin auch Fotografin. Fotografin? Ja. Was fotografierst du am liebsten? Ich fotografiere Tiere. Du fotografierst Tiere am liebsten? Ja. Victor, was machst du in Russland? Ich bin Lehrer. Ich bin russischer Lehrer für ausländische Studenten. Mhm. Bringst denen Russisch bei? Ja. Wir sind jetzt im Südwesten Deutschlands. An der Grenze zu Frankreich liegt ein großes Weinbaugebiet. Wie heißt diese Region? Da frage ich jetzt einfach Deva. Das musst du wissen als Französin, Deva. Das Region, ist das in die Weinstraße? Du hast vollkommen recht. Das ist die berühmte Weinstraße in der Rheinpfalz. Und jetzt haben wir noch eine letzte Frage. Und die führt uns in den Schwarzwald. Wie nennt man diese lustigen Uhren? Kuckucksuhr. Wie? Sag's nochmal, Jo. Kuckucksuhr. Es sind die Kuckucksuhren. Oh. Aber es war.